안녕하세요, 찌는사TV입니다. 요즘 코로나가 만연하면서 주위를 둘러보면 지인들이 한 번쯤은 코로나 양성 판정을 받으셨을 겁니다. 많은 분들이 코로나 격리 해제 후에도 불편감 때문에 제 외래를 찾아오시는데요. 바로 기침 때문입니다. 인후통이나 콧물 같은 증상들은 다 나았는데 유독 기침을 오랫동안 호소하십니다. 오미크론의 특징인가 봐요. 마른 기침, 발작적인 기침 때문에 일상생활이 불편할 정도라고 공통적으로 호소하십니다. 이런 불편함을 호소하시는 분들이 생각보다 많아 컨텐츠를 준비해보았습니다. 물론 약물 처방을 받으면 도움이 되지만 집에서도 할 수 있는 것들을 알려드리려고 해요. 코로나 완치자인데 기침을 호소하시는 분의 목안 내시경 사진을 보여드릴게요. 여기가 우측편도, 여기가 좌측편도, 여기가 혀예요. 저는 수많은 환자분들을 봤지만 이분과 같이 대부분의 목 상태는 정상이십니다. 먼저 기침이 나는 이유에 대해 알아보면 오미크론은 우리 기도의 위쪽 부분, 즉 상기도 감염이 주를 이루기 때문에 코점막, 인두, 후두점막 상피세포를 침범하게 됩니다. 상피세포가 바이러스 공격을 받으면 굉장히 예민해지고 사소한 자극에도 기침이나 가래와 같은 반응이 나타날 수 있어요. 이런 증상은 개인차가 있지만 1주에서 8주까지 지속될 수 있습니다. 물론 약의 도움을 받으면 좋지만 어느 정도 상피세포가 기능을 회복하려면 시간이 필요한 건 어쩔 수 없어요. 코로나에 걸리면 코점막도 붓기 때문에 마치 비염 환자처럼 입으로 숨을 쉬게 됩니다. 정상적으로는 코로 숨을 쉬어야 하는데 말이죠. 코를 통해 숨을 쉬면 외부의 찬 공기가 코털을 거치면서 적절한 습도와 온도로 교정이 되어 폐로 넘어가게 됩니다. 하지만 입으로 숨을 쉴 경우에는 외부의 다양한 온도와 습도의 공기가 폐로 바로 전달되어 폐를 자극하게 되고 이는 예민한 상피세포를 자극하여 기침이나 가래가 나오게 됩니다. 그럼 어떻게 하면 조금 더 빨리 컨디션을 회복할 수 있을까요? 코로나 바이러스 때문에 공격받은 점막들이 빠르게 회복하려면 제일 중요한 것은 수분 유지입니다. 가뭄이 일어난 마른 땅에는 농작물이 잘 자라지 않죠. 마찬가지로 점막들이 건조하면 기능을 회복하는데 시간이 오래 걸립니다. 그래서 지금부터가 중요해요. 집에 있을 때 충분한 습도를 유지하기 위해 가습기를 꼭 켜놓으시기 바랍니다. 특히 잘 때는요. 또 증기흡입 치료가 도움이 되는데 이비인후과에서 한 번쯤 해보셨을 거예요. 바로 이겁니다. 이 상기도 흡입 치료가 도움이 되는데 아이러니하게도 코로나 감염 때문에 요즘 이비인후과에서는 이 치료를 잘 하고 있지 않습니다. 그래서 집에서 증기 치료를 할 수 있는 방법을 알려드릴게요. 바로 이 수건에 따뜻한 물을 적셔 이렇게 코와 입으로 따뜻한 증기를 흡입하는 겁니다. 이 방법으로 기관지 점막에 수분을 공급할 수 있어요. 한번 해보시면 한결 기침이 완화되는 느낌을 받으실 수 있습니다. 또 코안이 건조하신 분들은 코세척 제가 여러 번 강조했으니 참고하시길 바래요. 그리고 미지근한 물을 꾸준히 섭취하시길 바랍니다. 하지만 카페인이 들어있는 차나 커피와 같은 경우에는 오히려 탈수 증상을 일으켜 점막을 더 건조하게 만들 수 있으니 주의하셔야 합니다. 그냥 보리차 같은 물이나 생강차가 도움이 될 수 있어요. 한 번에 많은 양의 물을 마시는 게 아니라 적은 양이라도 꾸준히 마셔 점막을 촉촉하게 유지하는 것이 핵심입니다. 뾰족한 방법이 아닌 것 같아 조금 실망스러우신가요? 하지만 혹하는 광고나 검증 안 된 민간요법이나 약보다는 가장 기본적인 치료가 가장 도움이 됩니다. 코로나 감염 후 기침 때문에 고생하고 계신 여러분들 제 영상을 보시고 수분 공급에 집중하시고 하루라도 빨리 회복하시는데 조금이나마 도움이 되었으면 좋겠습니다. 그럼 다음에 또 유용한 정보로 만나요. 안녕.